네, 여러분들 안녕하세요. 예달입니다. 오늘 할 것은 제일 어색한 게임인가? 거기에서 지금 제일 유행하는 게임이겠죠? 자, 일단은 이제 출석하고, 자, 레벨 1은 가장 큰 물건. 물건 아니 가이드이고요. 수박이 제일 크겠죠? 예! 소리 좀 킬게요. 자, 오는 건 몇 마리 있습니까? 자, 일단 다 세어볼게요. 하나, 둘, 셋, 넷, 다섯, 열, 열 마리지? 근데 여기 보시면요. 여기에 오리가 아닌 것 같은 병아리가 있거든요. 일단 9마리. 와! 보면 그거 아닐까요? 보면 햇님이죠. 움직여져? 되네. 다른 점의 수박. 일단은 여기에 폰을 이렇게 흔들어 볼게요. 안 되네요. 대체 무슨 방법으로 해야 되지? 자, 일단은 여기 왜 수박이 뒤에 가리개지? 그냥 알려주기만 하면 되지 않을까요? 직사각형 만들기. 이건 세모. 이건 아니고 별도 아니고 이거? 와! 자, 저는요 일단 모르겠습니다. 자, 여기에 모서리 아닐까요? 일단 하나, 둘, 셋, 넷, 다섯, 여섯 안 되죠? 자, 안 되죠? 모서리 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 네? 일단은 그냥 되는 대로 해볼게요. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉은 아니죠? 넘어가. 와, 이거 머리 쓸 필요가 없어요. 이거 아니야? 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 움직여진다요? 합치하고, 이것도 합체. 이거! 와. 8, 15, 27. 와. 갑자기 게임 평점? 10점. 왜? 20점. 20점. 왜? 만점 줄게 그냥. 아니 왜? 안 칭찬해주고 싶어. 나중에 칭찬할게. 부엉이를 깨워주세요. 햇님이 좋습니다. 광고 보고 싶고 오실게요. 여러분들 광고 다 보시고 왔는데요. 여기에 보면 1 더하기 2가 21이래요. 자, 2 더하기 3이 36이래요. 자, 그러면 사람들 속이지 마세요. 난 그냥 더하기로 할래요. 예! 가이드 차례대로 처치하고 6학년. 이 돌멩이 아니야? 둘, 셋, 넷, 다섯. 역시. 예! 아니, 힌트 안 봤어.
어디 있을까? 아니야. 잠시만. 야, 내가 이거 뒤에 봤을 땐 안 나오더만 너가 왜 나왔어 갑자기? 아무튼 다음 광고 보고 오시. 광고 다 보시고 왔습니다. 그럼 다 터치해볼게요. 터치하다 보면 나오겠죠? 그럼 뭔 말이야? 제 발견색 아닌지. 힌트 볼게요. 화면 안? 아니잖아. 화면 안. 어? 광고 보고 오실게요. 여러분들 이거는 제가 알 것 같아요. 뒤돌아. 야, 힙. 야, 힙. 한 가닥, 두 가닥, 세 가닥. 무슨 말이야? 이쪽에 가발 썼나봐요. 우리에게 뭐가 물어주세요. 아니, 뭐 어쩌라고? 아니잖아. 힌트 볼게요, 여러분들. 땅이 있으면 굳이 병을 채울 일이 없겠죠? 뭐야? 이번엔 좀 쉬운 거 풀어볼까요? 등석에 설립하게 풀어보세요. 1 더하기 0.7 더하기 0.3. 점수 먹을 수 있는 것은 이거 왜 다 아닌지. 이거 광고 보고 오실게요. 블록은 채워보세요. 다 채웠잖아. 여러분들, 근데요, 지금 제가요, 저희니 왜 제가요, 편집하기 힘들어하네요. 네. 아니요, 저 사실 바쁜 일이 있어서 이만 영상을 여기까지 해야 돼요. 나머지는 제가 다른 영상에서 지도하겠습니다. 여러분들, 죄송합니다. 그럼 이만 구독과 좋아요 꾹꾹 눌러주시고 이왕이면 알람 설정까지 딸랑딸랑. 그러면 감사합니다. 안녕히 가세요.